邊個樽啊？我個膠樽啊嘛，我你呢個樽。哦。有時候都。哦，唔係，我有個膠樽。呢個咧？哇！嘟嘟嘟嘟嘟嘟嘟。我嘅啊，我要包細個包果汁啦，但係呢個係我應該倒咗佢啦。唔記得咗。係啊，我應該倒啊。打去嗰邊啊。我倒埋。哦，好啊，唔該晒。係啊，唔要啦。把它倒掉是不是？這個放在你背包。哪一個？小的。這個小的。對。這個我喜歡喝的。這個要過機場前要喝掉哦，不然這帶不上飛機哦。吃不下啦。OK， 这些都到了，都有了。那個面包丢掉啊！哎，吃不下，就是没办法丢一般垃圾了啊，没有厨余了。哦，我知道啊，厨余哎，要垃圾，丢垃圾。OK， 丢垃圾。西瓜仲有半個。哇，还有橘子。魚蛋食埋啦。鮮豆腐。係啦，我應該食埋。走之前呢，大清餐呢，我靠，清冰箱。咩切開一半可能嘅我講。太子。太子切開一半。摘少一粒算啦，我摘少一粒算啦，我翹住佢算啦。切。炸薯粥。薯餅你要唔要㗎？大家？我唔食㗎。飲。薯餅要唔要啊？仲硬唔硬啊？飲。脆啊！薯餅。條幾唔食啦，喺南邊我包過嚟，裝我啦，裝鬼熟我。留住先。嗰個甜魚。蝦先唔好愛啊，好難控制嘅咧。媽咪。哦，有廚餘。OK。咁食啊！咁食啊！而家佢媽咪當計。好像可能西瓜那些都是廚餘了。對。這個也是哦。對啊。推瓜就晒，唔係翻曬。咩啊？好啊。未夠啊。呢個甜嘅。有冇個袋度？西瓜喺度啊。11點多了。西瓜、廚餘。你說你現豆腐你愛吃的？我㗎嘛本身。廚餘。一粒多。一粒多我會用的。一粒多。那就唔得啦。這一盒是什麼？這是什麼？西瓜廚餘。哎，不是吃啊！去！我剛說西瓜廚餘，你說是。是我們吃，然後放在那邊啦。哎呀。哎。咩嚟㗎？哦，雞嗰啲啊。唔要啦，係啊。我唔要嘅，咁我倒落去啦。OK，倒。OK，这个不用冲的了，要冲。加多啲。好，我哋係
可以愛嚟盛住食麵食西，要唔要愛嚟兜住隻西瓜？嗯，好了好了，干掉一块，干掉一块。呢杯邊度？我可能講啊，吐个籽籽。這個就是不要的。嗯。喂，媽咪話唔使切啊，呢個我都唔係食咗好多㗎咋。他也不会有人過來檢查你們是不是11點走啊？做乜啫？誰知道他？唔好攞咁多啦，我唔係食咗好多㗎咋。唔係食咗好多，你同我講。咁多咯就係。嗯，廚餘。嚇！呢啲咪我。一齊食啦，食唔咁多。喂，食啦，一齊食。你都食咗好多啦。你有份嘅。我冇乜皮喎。咪落呢個啊？食咗好多人食兩嚿食。應該是這個袋吧？OK。喂，你唔可以咁樣啊！洗我的嘴巴。放手，擺低，擺。佢頭先睇咗。老婆，你還沒塗防曬啊？OK。有一叔叔個頭，下頭尖。他們穿了一條裙子。穿那個裙子？哦，不錯不錯。另外一個頭髮還沒綁。唔似嗰啲 M 嗰啲糖。M 啊！佢聽得多佢阿婆講 NMN。唔似嗰啲 M 啊？似喎。葡萄好像還可以。我覺得好似 M 嗰啲冇皮啊嘛。可以咁樣站落去。比較對啊，比較大空間。哦。打爛個包咁就唔交我做出去就好了。沒關係啊，沒關係。打爛個包，我都打爛個包。哇，妹妹要幫人擠。有冇啲皮啊？哇！那怎麼不買大一點、大一號的嘞？太佔空間了。哇，辛苦辛苦。咩啊？住。會不會爆出來？啊？會。佢衫冇衫，大家啲衫。哇！我一個袋得咗。可以咁講啦。仲有你裝落嚟。有啊。走啊嘛，佢話。咦，原來我一個鐘都冇㗎呢度。嚇？B仔我都揾到。黐線，一早講咗你話係啊，你覺得好啱喎，先就話。佢哋兩個講嘢。我個長手㗎。呢啲係人哋嘅。 B 手唔係啊，係。不過我諗下咧，有冇都唔去 rap 佢。誒，不對，老婆。但但如果媽咪跟我們一起走，她自己有一個箱，她怎麼幫我們拿那小的？沒有啦，他們不是一直拿着的。
不是现在拿吗？怎么样？因为他们只有2个啊，2个箱啊。哦，哦，OK OK，了解了解。两个皮箱，然后哦，因为我以为这个是妈咪的。他们帮他看的都可以啦。哇，你们那么多人才这2箱哦。对啊。我們因為那麼多天帶的衣服比較多。呢個可以掹咗佢啦，係咪啊？呢可以搣咗佢，搣咗佢。奶奶，我一個食兩條紙。哎呀，你要不要这个冰爽的那个叉叉？啊，会没有那么热。清爽哦，OK，谢谢。呢個好大海啊，係咪？幾大？怎么说呢？哇！有兩粒不值得了。黐住咗。等我跟你说什么？我那说不见了，洗手间的那个瓶子。哦，那个瓶子，那个小瓶子，好似冇晒喎。好，冇可能嘅。那个上大号的时候，开窗透气，然后那小瓶子呢不小心一碰到就哗掉到那边去了。你掉进去了。掉到后那外面那个，然后那边门是锁的嘛，没办法拿。对啊对啊。我自己咧。哎，阿婆喎條巾。唔係我㗎，呢度。哦，呢個抹晒巾。嚟，哇！將邊個掃晒啊？啲提子。呢兩隻咯。豬鼻咯。有豬鼻嚟。豬鼻。豬鼻。大力。过敏啊！哎呀，不吃啦，丢掉。呢個洗，係咪唔食啦？涼，唔食噶啦，冇人食噶啦，攞翻啲。啊，没人吃了。不吃了，係。差不多了，差不多时间了。他们没人会过来检查啊。準時哦。咬兩啖飲咗佢咯。買咗佢佢都嘟嘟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 。哎呀！OK， 有啊，嗰度。OK。哎，谁掉了这个啊？这个是。好了。哥哥。不要掉啊！不要忘记。都拿了啊。而家唔好用我啦，但係呢個係膠同埋。鋁罐膠樽不嬲，好似係。膠樽嚟。媽咪，我唔帶我呢個翻去啦，已經爛咗啦。好咯。爛咗啦。係咯。啊？邊度爛啊？條你唔好掉。都冇爛喎。喂。你食咗粒咁樣嘅。佢講嗰個燈嗰度係咪？真係可以睇咗啦，等佢我。咁咪都仲可以玩呢嚿嘢㗎？写一下啊。有笔吗？好像没笔啊。我有笔。出嚟你咪可以整圖工咯。唔好啦，唔要啦，驚解手啊，唔愛啦。啲收收。喺呢個啊，姐回收嘅。你可唔可以俾啲條？
算啦，你咁樣 keep 翻佢啦，唉，搞啦你。係咪你哋走先啊？係啊。嗯？我同你哋。而家幾點啊？而家11點半。哦，咁唔係急啫。係啦，我可以。佢12點啊嘛，我話諗住 OK，咁可以再執好。搬下去就12點了。我上次搬至少花了半小時。要走4趟。好了，我先慢慢搬下去了啦，不然这个搬要15-20分钟。你搬下去谁？啊？没有啦，这个搬这很花时间的，一步一步慢慢搬呢。啊，你都忘记了。帮你看，帮你看，帮你看。No, you got it. 哦，嗯，好。I open for you. 哦 ，Yeah, I help you. Yeah, muscle. Oh, look at that. Okay, good. I tried before my friend cannot open the water bottle to help my other friend, and then I can open for my other friend. A lot of friend. Which one friend? One friend is cannot open another friend, and then I can open it. You can open it. Yeah. Good, 他说 good. 他朋友不会什么把什么什么打开，然后他就帮他。 I cannot connect. Ah, you're strong. Chow Chow is strong. Okay, that's it. 好了，你就是说对啊，先搬下去。对啊，对啊，对啊。这个不是普通的重，还没有装满就那么重。装满了就更重，哎。你又放呢？就是冇人要爬，要攞落去。最辛苦的过一层要来了。OK OK。最辛苦的一层要来了。你唔整條帶嘅？哎呀。是。哦。哇，好大只蜜蜂哦！刚刚飞过去，在那边，日本蜜蜂哦。我看一下我可不可以爬过去的。爬不过去啊，也是。哎，老婆，帮我拿一下那个墨镜是在哪？墨镜在这里吗？帮我拿出来。好，谢谢。
好了，我慢慢拿下去啊。OK。哦，慢慢来。哦，慢慢来。啊，鸟喂！这叫做拿50磅的东西呀、走楼梯。啊，这楼梯有够小的小，又窄又直啊，鸟喂！哎，老天鹅！哎，有个重的啦！哦，OK，来，妈咪要不要来？我哋3個講幫老婆了。哦，OK。还好了，可以帮妈咪拿2袋。啊，我不是还要再抓那个大的啊，另外一个大的。嗯。哦，有够辛苦那个。慢慢来。啊。最主要不要用到
哦。3樓啊！呢度3樓啊？係啊。下面4樓啊？4樓。下面嗰做咩啊你？做咩啊？攞篋啊？哎呀，妈妈咪！你真是要慢慢。那么下面那个会很辛苦。试试看哦。你是要怎么拿？你要？哦，那我前面呢？很重的，对，小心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 。好，推，我来推。